시청자 여러분, 안녕하십니까? 티베트와 달라이라마, 티베트 중앙준비에 대한 주간 뉴스를 시작하겠습니다. 먼저 헤드라인들이 살짝 보겠습니다. 디붕 사원에서 달라이라마 성화에 황금 법좌를 봉헌했습니다. 티베트 청송군 유권자 등록 회원이 10만 명을 돌파했습니다. 티베트 만명의회가 델리에서 종교 간 기도회를 개최했습니다. 돌마 게리 칼론이 카나다가 주 내무장관을 예방했습니다. 유럽의회 티베트 의원연맹이 중국이 티베트인 대량 체포를 강력히 규탄했습니다. 일본 티베트 사무소가 제1 티베트인을 대상으로 워크숍을 개최했습니다. 세계 곳곳에 달라이라마 성화의 노벨 평화상 수상 36주년을 기념하는 행사가 열렸습니다. 12월 24일 달라이라마 성화께서 남인도 몽코트 디붕 라치 사원에서 제 འཇམ་དབྱངས་ཆོས་རྗེ 황금 법좌 제귀식에 참석하셨습니다. རྟོགས་ལྡན་རིན་པོ་ཆེ་འབྲས་སྤུངས་ཆོས་རྗེ་སྨོ་འབྲས་སྤུངས་སྒོ་མང་བློ་གསལ་གླིང་སྨོ་ཅང་དེ་རི་རྗེ་འཇམ་དབྱངས་ཆོས་རྗེའི་금동 조각상을 봉헌했으며 장수 기원 법회도 함께 봉헌되었습니다. སྟག་ཚང་ར་སྟོད་사원 의 전임 주지 스님들도 법문을 봉헌했습니다. འབྲས་སྤུངས་사원 은 1416년 རྗེ་ཙོང་ཁ་པ་제자 རྗེ་འཇམ་དབྱངས་ཆོས་རྗེ་བཀྲ་ཤིས་དཔལ་ལྡན་ནས་창건했습니다. 황금 법좌는 제2대 달라이라마 དགེ་འདུན་རྒྱ་མཚོ་부터 제13대 달라이라마 ཐུབ་བསྟན་རྒྱ་མཚོ 까지 역대 달라이라마들이 받아오신 전통입니다. 이날 행사에는 각 사원 수장들, 대법원, 티베트 만명의회 의장, 안보부 관련 만명의회 의원들, 그리고 수천 명의 승려와 신도들이 참석했습니다. བློ་བཟང་ཡེ་ཤེས་중앙་선거 관리위원장은 2026년 대통령 및 제18대 티베트 만명의회 선거에 총 9만 1040명의 유권자가 등록되었다고 밝혔습니다. 인도, 네팔, 부탄에서 5만 6749명, 해외에서 3만 4293명이 등록했습니다. 12월 23일 티베트 중앙행정부 선거관리위원회는 기자회견을 열어 유권자 등록 현황과 선거 인식 제고 프로그램을 설명했습니다. 또한 지역 선거관리위원과 유권자를 위한 8개의 부정 지침을 발표했습니다. 선거관리위원회는 2025년부터 2026년 시견 후보 다시 덮개리 만명 티베트인 헌정 및 선거 규정 위반으로 투표권과 피선거권을 박탈당했다고 밝혔습니다. 12월 19일 티베트 만명의회는 델리 라지가트에서 8개 종교 대표들과 함께 종교 간 기회를 개최했습니다. མཁན་པོ་བསོད་ནམས་བསྟན་འཕེལ་의장은 기회사에서 달라이라마 성화의 평화와 종교 간 화합을 위한 헌신을 강조했습니다. Here we peer or offer not only from individual tradition, but also through shared aspiration for peace, healing, and harmony in the world. 바하이, 불교, 기독교, 힌두교, 이슬람, 유대교, 파르시, 식교 대표들이 각자의 전통에 따라 기도를 올리며 다양성 속의 통합을 상징했습니다. 인도의회 티베트 초당파 포럼은 티베트 만명의회와 공동으로 달라이라마 성화의 90세 생신 축하 행사를 열었습니다. མཁན་པོ་བསོད་ནམས་བསྟན་འཕེལ་의장은 인도 정부와 국민에게 감사를 표하며 지속적인 지지를 촉구했습니다. 포럼은 티베트 민족 지지와 달라이라마 성화의 영적 문화적 유산 인정 등 5개 결의안을 만장일치로 채택했습니다. 12월 19일 티베트 중앙행정부 안본부 돌마 게리 장관이 카르나타카 주 내무장관 J 프라메슈와라 박사를 예방했습니다. 안본부 장관은 인도 정부의 2014년 티베트 난민들을 지원해 온 캐나다가 주 정부에 감사를 표하고 내무장관을 몽콕과 다람살라로 초청했습니다. 내무장관은 몇 주 내에 몽콕에서 달라이라마 성화를 알현하고 싶다는 뜻을 밝혔습니다. 12월 18일 유럽 의회 티베트 의원 연맹은 티베트 동부 캄 지역 카시 마을에서 불법 금광 채굴 반대 시위 후 약 80명의 티베트인이 체포되고 통신이 차단된 사건에 심각한 우려를 표명했습니다. 공동의장들은 평화 시위의 범죄행위는 표현의 자유와 평화적 집회권에 대한 심각한 침해라고 비판하며 중국 정부의 독립적인 조사와 구금자 자원 석방을 촉구했습니다. 12월 20일 티베트 하우스 재단은 일본 거주 젊은 티베트인 20여 명을 대상으로 워크숍을 개최하여 티베트 옹호 활동과 문화 정체성 강화의 중요성을 강조했습니다. 티베트 하우스 재단 대표 최완길부 아리아 박사는 티베트 내 인권 상황을 설명하며 티베트 공동체와 일본 사회 간의 유대 강화를 당부했습니다. 지지난주 프랑스와 인근 지역 티베트인 약 800명이 파리에서 달라이라마 성화 노벨 평화상 수상 36주년 기념 행사를 개최했습니다. 제17대 티베트 만명의회 의원 툭텐 꺄초와 브라질 티베트 대표부의 린진 게강 대표가 주빈으로 참석했습니다. 벨기에 앤트워프 시립 낭친 주말 학교에서도 기념 행사가 열렸으며 유럽 티베트 연락관 둔둡 겔보가 주빈으로 참석했습니다. 한국 티베트 공동체는 화합의 길, 평화의 빛을 주제로 제4회 평화 세미나를 개최했습니다. 종교 지도자, 학자들이 참석한 가운데 제14대 달라이라마의 생애 사진 전시회, 학술 강연, 토론 세션이 진행되었습니다. 이번 주간 뉴스를 여기까지입니다. 감사합니다.